เดี๋ยวสิเว้าถึงเรื่องความสำคัญในอุลลัมพนสูตรอีกทีหนึ่ง ก็คือมีต้นเหตุมาจากพระโมคคัลลาดับไฟนรกซ่อยแม่ แม่ที่เป็นเปรตมั่ง ตกนรกมั่ง สุรกายมั่ง หลายๆ อย่างที่บ่ได้นำออกมากล่าวทั้งเบิดดอก มันหลายอยู่ ในความสำคัญก็คือว่า พระโมคคัลลาเล็งแลโดยญาณของเพิ่นเองนั่นแหละ ก็ไปเห็นแม่มีร่างกายผิวดำไหม้เกรียม เอิ้นว่าตกนรกง่ายๆ เกิดความสงสาร แล้วเมื่อบิณฑบาตได้แล้ว ก็เอาอาหารบิณฑบาตนี่ล่ะ รีบเข้าไป แล้วก็ไปด้วยอิทธานุภาพของเพิ่นเอง ดับไฟนรกลงมาแล้ว คุยกันกับแม่ แม่ก็เอามือจกเอาข้าวในบาตร ด้วยความอิดโรยนั่นเอง พอแต่เอามือไปแตะ แค่ว่าอาหารอยู่ในบาตร ไฟก็ไหม้มือขึ้นมาทันทีทันทีเลย จั่งซี้ เพียรพยายามอยู่จั่งซั้นหลายแม่อยู่ ว่าง่ายๆ บ่แม่นแต่แม่ผู้ที่อยู่ในนรกตัวนี้ แม้แม่ที่เป็นเปรต แม้แม่ที่เป็นอสุรกายก็มี พยายามเฮ็ดอยู่จั่งซั้นมาตลอด ตลอด จนถึงว่ากลับคืนมาแล้ว บ่ทันได้แม่นกลับคืนมา พระพุทธเจ้าเพิ่นส่งพระญาณไปบอกว่า โมคคัลลาบ่อาจสามารถสิแกล้งผู้ใดได้ดอก ให้เธอกลับมาก่อน แม้พระสารีบุตรก็เฮ็ดคือกัน แต่ว่าเรื่องของพระสารีบุตรบ่ได้นำขึ้นมากล่าวมาก มีอยู่สองพระสูตรอยู่ หาเอาในหนังสือนั่นแหละ ก็คือว่าที่มีเด่นๆ ชัดก็เกี่ยวกับแม่พระสารีบุตรเป็นเปรตที่อยู่ในระหว่างริมน้ำอันหนึ่งนั่นแหละ ภิกษุ 30 รูปก็มาเห็น ก็เกิดความสงสาร ก็เลยว่า พระคุณเจ้ารู้จักลูกผู้ข้าบ่ ลูกผู้ข้าคือพระสารีบุตรนั่นแหละ เว้าง่ายๆ บ่เว้าชื่อเก่า อุปติสสะ พระสารีบุตร ก็เลยว่า เจ้าที่สิไปเป็นแม่ของพระสารีบุตรได้ ซึ่งเป็นอัครเบื้องขวา เป็นผู้เลิศทางปัญญา บอก ถ้าได้พบพานพระสารีบุตรก็บอกแน่ว่าแม่นี่ด้วยความทุกขเวทนามาก ในริมห้วยอันนี้ก็ว่าไป สงฆ์ 30 รูปที่ผ่านมาน่ะก็เอาบาตรที่มีอยู่ในตัวเพิ่นเองนั่นแหละ มาตักน้ำให้แม่พระสารีบุตรกิน เทลงไปในหั่น ก็ถามว่า โยมอิ่มหรือยัง อย่าว่าแต่อิ่มเลยพระคุณเจ้า ล่วงลงไปในลำคอแม่เพียงแค่ว่า เท่าแค่หยดของอายน้ำเดียวก็บ่มี เพิ่นก็ซ้ำความสลดใจแล้วก็กลับมาวัดเชตวัน แล้วก็มาเว้าเรื่องราวต่างๆ ให้พระสารีบุตรฟัง พระสารีบุตรเพิ่นก็เล็งโดยพระญาณของเพิ่นคือกันนั่นแหละ เพิ่นก็เห็นคือกัน ว่าไปเฮ็ดแบบเดียวกัน ตักน้ำด้วยฤทธิ์ของเพิ่นเองนั่นแหละ มาให้แม่กิน ก็ถามแบบเดียวกันว่า อิ่มหรือยัง บอกว่า อย่าว่าอิ่มเลย ลูกเอ๋ย ล่วงลงในลำคอแม่เพียงหยดเม็ดฝนเดียวยังบ่มีอยู่ซั่นนั่น ทีนี้ก็เลยนำพระพุทธเจ้าเลยนำเหตุของพระสารีบุตรขึ้นมาเป็นผู้แสดง แสดงว่าบ่อาจสามารถทำได้ โมคคัลลา ในวันเพ็ญขึ้น 15 ค่ำเดือน 7 สิมีเพียงแค่วันเดียวต่อปีเท่านั้นเอง พวกเธอทั้งหลายสิปรารถนาในการชดใช้คุณของบิดามารดา ในมื้อนั้นสิมีแค่ปีเดียว พวกเธอทั้งหลายจงเตรียมอาหารหวานคาวอันประณีตไว้อย่างดี พร้อมทั้งบริวารต่างๆ ในอันเป็นของใช้ของหมู่ภิกษุสงฆ์ทั้งหลาย ในมื้อนั้น ให้พวกเธอเตรียมไว้ถวายทานแก่หมู่ภิกษุที่มาในทิศทั้ง 10 เอิ้นว่ามาในที่ทั่วๆ ไปนั่นแหละ แม้นบิดามารดาของเธอที่ตกอยู่ในอเวจีมหานรก เอิ้นว่าคติทั้งหก มนุษย์ เปรต เดรัจฉาน นรก อสุรกาย และหมู่เทวดา บิดามารดาภายในเจ็ดชั่วโคตร เจ็ดชาติ สิได้รับอานิสงส์นั้น แม้ไหม้อยู่ในมหานรกอเวจีก็ตาม ก็จะผุดพ้นขึ้นมาด้วยผลแห่งทานอันนั้น ว่าสามารถพ้นได้ ตามธรรมดาทานมันบ่ได้ถึงสัตว์ทั้งหลายที่เข้าไปสู่อบายภูมิที่หนักเด้ บ่ได้ถึง แต่เทวดาได้อยู่ จั่งซั้น ซึ่งบอกว่าทุกคนให้ความสำคัญตัวนี้นำแน่ เพราะว่าบ่มีผู้ใดค่อยยกพระสูตรนี้ขึ้นมาแสดง ก็มีอยู่แต่ว่าบ่เป็นที่เด่นชัด เฮาสิใช้ชื่อว่าวันเปิดสามแดนโลกธาตุ อันเป็นเครื่องนิมิตหมายของพระพุทธเจ้าโพธิสัตว์ของเฮา เข้ามาจุติจาก จากสวรรค์มาจุติในครรภ์พระมารดา คือ 15 ค่ำเดือน 7 นี่เอง จึงเป็นนิมิตหมายที่ดีว่าโลกทั้งหลาย หรือสัตว์ทั้งหลายผู้อยู่ในความมืด สิได้ดวงตาเห็นธรรม สิได้นำแสงสว่างนี่เป็นที่พึ่งออกจากโลกมืดอันนี้ได้ แล้วมันก็เลยมีมื้อเดียวเท่านั้นต่อปี แต่เฮาอุทิศถึงเฉพาะบิดามารดาซะก่อนในมื้อนั้นมื้อเดียวนั่นแหละ สิได้รับผลทั้งเบิดทั้งเจ็ดชาติ คำว่าเจ็ดชาติบ่แม่นเกิดเป็นลูกแม่เดียวกันมาถึงเจ็ดเด้ ชาตินี้อาจจะเกิดเป็นลูกผู้นี้ ชาติที่สองผู้นี้ สาม สี่ ห้า หก เจ็ด ผู้นี้ ผู้นี้ เมื่อเขาได้รับบุญแม้เพียงอานิสงส์ของทานก็ตาม สามารถซ่อยบิดามารดาให้พ้นขึ้นจากนรกได้นั่นเอง นรก เปรต อสุรกาย สัตว์เดรัจฉาน มนุษย์ ตลอดทั้งเทวดา เอิ้นว่าหกคติ คติคือทางไป เทวดานี่เฮ็ดจั่งใดก็ได้ซุมื้ออยู่แล้ว สำหรับพ่อแม่ผู้ใดเป็นเทวดา ในการทาน ในการสวดมนต์ ในการรักษาศีล ในการสาธยายธรรมหยังก็แล้วแต่ แสดงธรรมก็ตาม นี่คือผู้เพิ่นเป็นเทวดาเพิ่นได้อยู่แล้ว แต่ว่าผู้ที่ตกอยู่ในทุคตินี่ยากว่าสิได้ เพราะว่าบาปกรรมบังคับไว้ จั่งว่านี่คือเฮาให้ความสำคัญ คำว่าส่วนเบื้องลึก ความละเอียดลึกล้ำเข้าไปในธรรมนั้น สิบ่มีในบันทึกดอกว่าเป็นวันจุติ หรือเป็นความเชื่อเฉพาะส่วนบุคคล เป็นของเฮาเอง บ่ได้รับว่ามีในบันทึกอันเกี่ยวกับวันจุติ ไผสิเชื่อก็เชื่อ บ่เชื่อก็ตาม แต่ให้เอาความสำคัญในว่า 15 ค่ำเดือน 7 เป็นวันที่สามารถทำบุญอุทิศให้กับผู้เป็นบิดามารดาให้พ้นจากทุคติได้ และให้เอาความสำคัญที่แม้นสิจริงหรือบ่จริงประการใด มันก็เป็นสิ่งดีอยู่แล้วในการทำบุญ มันก็เป็นสิ่งดีอยู่แล้วในการให้ทาน รักษาศีล สวดมนต์ ภาวนาหยังก็แล้วแต่ ก็จั่งว่าให้ความสำคัญตัวนี้ สำหรับบัดผู้ที่บริจาคทานอันเป็นเงินเข้ามาก็ตาม เฮาสิแบ่งเงินขึ้นเป็นสี่ส่วน ในผู้ที่เข้ามาร่วมในการทำบุญครั้งนี้ สิอุทิศหาบิดามารดาหรือหาญาติก็แล้วแต่ ในความสำคัญสำหรับเงินที่บริจาคทานเข้ามา หนึ่ง เฮาสิเอาไปชำระค่าที่ดินที่ติดอยู่ในธนาคารนะ สอง เฮาสิเอิ้นว่าเฮ็ดวิหารทาน วิหารนี่ก็คือว่าเฮาสิต่อเติมโรงครัวมั่ง หรือสร้างทางจงกรมที่มันมีที่มุงบัง แล้วก็เฮ็ดมุงใส่ นี่เอิ้นว่าเป็นวิหาร สาม เฮาสิเฮ็ดเป็นสังฆทาน ที่นำมาต่างๆ ที่ได้เงินมานี่ เฮาสิอาจจะเอาไปซื้อเครื่องดื่ม เป็นหยังก็แล้วแต่ หลายๆ อย่างในหั่น แล้วเฮาก็สิเอาไปถวายวัดอื่นพร้อม นี่เป็นสังฆทาน จั่งซี้ สี่ เฮาสิเฮ็ดเป็นธรรมทาน นี่อันที่สี่ คือเฮาอาจจะพิมพ์หนังสือ ซึ่งเป็นหนังสือสวดมนต์ เป็นหนังสือสวดมนต์ ซึ่งหนังสือสวดมนต์ของเฮาบ่ทันได้มีฉบับใดสมบูรณ์ เฮ็ดมาสองเทื่อก็บ่สมบูรณ์สองเทื่อ ยังพิการอยู่ ยังมีข้อบกพร่องและผิดพลาดในตัวอักขระหนังสือต่างๆ อยู่ พยัญชนะอยู่ ถ้าเฮาเห็นอักขระหรือพยัญชนะเพี้ยนไปคำหนึ่ง ตัวหนึ่ง ความหมายก็เพี้ยนออก จั่งว่าเฮาก็ใส่ใจเรื่องนี้ เพื่อว่าบ่ให้คำสอนพระพุทธเจ้าเพี้ยนแปลไปอย่างใหม่ นี่คือแบ่งเงินเป็นสี่ส่วน ที่เงินเขาบริจาคทานเข้ามา นี่แจ้งออกไปทางสำหรับผู้ที่โอนเงินเข้ามาในการบริจาคทาน จั่งว่านั่นแหละ จั่งว่าเฮาสิเอาไปไถ่ที่ดิน ที่เฮายังติดในธนาคาร คือที่ดินเฮาสร้างธรณีสงฆ์แห่งนี้นะ อันที่สอง เฮ็ดเป็นวิหาร ก็คือว่าต่อเติมในโรงครัวนั่นเอง และสร้างทางจงกรม สังฆทาน คือเฮาสินำเงินส่วนหนึ่งซื้อเอาของเฮาไปถวายกับวัดอื่นๆ พร้อม บ่แม่นเอาแค่นี้ สี่ ธรรมทาน มีตั้งแต่เน้นๆ ให้แต่ละคนแต่ละคนเลย ธรรมทานก็คือเฮาสิเฮ็ดหนังสือนี่แหละ มันจั่งเข้าใจง่ายวะ เฮ็ดหนังสือและแจ้งให้ทุกคนเข้าใจ สำหรับบุคคลที่บริจาคเงินมาแล้ว โอนบัญชีก็ซ่าง ผ่านบุคคลก็ตาม ขอให้ตั้งใจอุทิศในมื้อ 15 ค่ำเดือน 7 ตอนเช้า ตอนเช้าสิมีการ เฮาสิสวดมนต์ก่อน เฮาสิแสดงธรรมอุลลัมพนสูตรก่อนนิดหน่อย แล้วเฮาก็สิสาธยาย หรือว่าสวดมนต์ของพระพุทธเจ้าอันเป็นบทสำคัญ อย่างเช่น ธรรมจักร อนัตตลักขณสูตร อทิฏฐปริยายสูตร แล้วก็อภิธรรม ก็บทกุศลานั่นแหละ อภิธรรม แล้วก็ลงจบท้ายด้วยปฏิจจสมุปบาทสี่อย่าง แล้วก็อุทิศบทคำสั่งสอนของพระพุทธเจ้านี่ เพื่อถึงบิดามารดา เปรียบดุจว่าเป็นแสงสว่างนำทางของชีวิตของสรรพสัตว์ทั้งหลายนั่นเอง นี่เฮาสิอุทิศตัวนี้ไป ก็อาศัยกระแสพุทธานุภาพ ธรรมานุภาพ สังฆานุภาพ เป็นเครื่องส่งบุญไปให้ถึงกับญาติของเฮาผู้ล่วงลับไปแล้ว เป็นดุจดังว่าแสงสว่างนำทางของชีวิต อันนี้ตอนเช้าเฮาก็จบไป ต่อหลังจากเฮาสวดมนต์เรียบร้อยแล้ว อุทิศบุญในการสวดมนต์แล้ว ก็สิมีการถวายสังฆทาน เมื่อถวายสังฆทานแล้ว เฮาก็อุทิศอีกทีหนึ่ง นี่อันเป็นของทานบัดนี้ อันเป็นวัตถุทานบัด อันนั้นเป็นธรรมทานไปก่อนแล้ว เนี่ย แสงสว่าง แสงสว่างทางปัญญา เป็นธรรมจักษุต่างหาก ต่อมาก็เป็นอาหารบัดนี้ เอิ้นว่าสังฆทานทั่วๆ ไป แล้วก็อุทิศอีกทีหนึ่ง แล้วก็จบ ตอนเย็นมา เฮาก็มีการแสดงธรรมคือเก่าล่ะ ธรรมทานคือเก่าล่ะ แล้วมีการทำวัตร สวดมนต์แล้ว แล้วก็ทำสมาธิ แล้วก็อุทิศบุญอีกเทื่อหนึ่ง นี่คือกิจกรรมในวันอุลัมพนสูตร หรือ 15 ค่ำเดือน 7 ในความสำคัญเชิงลึก คำว่าเชิงลึก ทุกสิ่งทุกอย่างธรรมทั้งหลายย่อมมีเหตุ ย่อมเกิดจากเหตุ ในความจริงทั้งหลายต้องมีเหตุเกิดแห่งความจริง คือในธรรมต่างๆ ที่เกิดขึ้น ก็คือว่าพระโมคคัลลา พระสารีบุตร เฮ็ดอิหยังซ่อยแม่นี่ มันต้องมีเหตุเชิงลึกกว่านั้น จึงบอกจะอธิบายว่า เฮามาหาผล เฮามาหาสรุป ว่าทุกอย่างต้องมีเหตุอันลึกกว่านั้น มีหยังแน่อันเป็นลึกกว่านั้น ก็มื้อนี้เป็นหยังคือมื้อสำคัญมื้อเดียว สำคัญว่าคือซ่อยแม่ได้เจ็ดชาติ ได้เจ็ดชั่วโคตร จั่งซี้ เฮาก็หาเหตุบัดนี้ว่า โอ้ นี่เฮามาไล่เบิ่งแล้วนี่ ไล่เอาเอง แต่ว่านี่เป็นความคิดเห็นส่วนตัว บ่มีในบันทึกก็แล้วกัน เป็นความเห็นส่วนตัวก็แล้ว คือว่า โอ้ นี่มันเป็นวันจุติของพระพุทธเจ้า ตามธรรมดาแล้วการจุติของหมู่สัตว์ทั้งหลาย โดยทั่วไป 1 เดือนกับ 15 วันเนี่ย เกิดกลาปะ หมายถึงรูปกายอันเป็นเครื่องประกอบแห่งการจุติจิตของหมู่สัตว์ทั้งหลาย หัวหนึ่ง แขนสอง ขาสอง ตา หู จมูก ลิ้น บ่ทันมี แต่ว่ามีซองหัวใจเกิดขึ้นแล้ว แล้วดวงจิตนั่นก็เข้ามาสถิตที่ซองหทัยหัวใจต่างหาก วัตถุหัวใจเด้ นั่นแหละ จั่งซั้นเฮาก็มาไล่เบิ่ง ไล่ย้อนกลับไป ไล่ย้อนกลับมา แล้วมันมาลงตัวกัน แม้นมีในบันทึกว่าเพิ่นอยู่ในครรภ์ 10 เดือน มันก็ถูกโดยทางโลก คนเฮาเอาออกจากท้อง มานับว่าเป็นวันเกิด แต่ว่าโดยทางพุทธศาสนาการเกิดนับเอาวันจุติ แต่อันนี้มันเชิงลึกเกินไป ถ้าคนบ่ใส่ใจ บ่จ่อในธรรมอีหลี สิบ่เข้าใจ บ่รู้นั่นล่ะ เพิ่นถือเอาวันจุติ อย่างยกตัวอย่างอย่างเช่นว่า มีบุคคลที่มีศรัทธาต้องการบวชเป็นภิกษุ แต่ว่าอายุ 19 ปีกับ 5 เดือน หรือ 19 ปี 3-4 เดือนก็แล้วแต่ เขาเจ้าสินับเอาวันจุติในท้องใส่ให้ เพื่อให้อายุครบ 20 ปี จั่งสามารถบวชเป็นภิกษุได้ แม่นบ่ล่ะ เคยได้ยินบ่ล่ะแนวหมู่นี้ บ่เคยยินดอกว่าไทยหมู่นี้ เนาะ ไทยนรก ขุดขึ้นมาจากนรก โดยเฉพาะยายคำใด ยายคำใดเป็นนางเอกดีๆ เด้ นางเอก พระเอกกตาสิน นางเอกรองก็ยัง อีฮิปโปเนาะ มีนางเอกรอง นางเอก นะ คำว่านางเอกนี่บ่จำเป็นต้องเป็นคู่กันเด้ ฮู้จักบ่ ตัวเอกในเรื่อง นั่นแหละ ให้ความสำคัญแต่ละคนแต่ละคน ถ้าผู้ใดที่ร่วมกันเข้ามาก็ให้เข้าใจตามนี้ แล้วก็ขอให้ตั้งจิตอุทิศในมื้อนั้นแหละ ในวัน 15 ค่ำเดือน 7 ว่าขอบุญนี้นะ อ้าว สิบอกคำอุทิศ สำหรับผู้ฟังอยู่ทางไกลก็ดี คำอุทิศว่าด้วยอานุภาพแห่งพุทธธรรมสงฆ์นี่ ขอบุญที่ ขอผลทานที่ข้าพเจ้ากระทำนี้นะ ตลอดทั้งบุญกุศลทั้งหลายนี่ ที่ข้าพเจ้าได้กระทำมาแล้วตั้งแต่อดีตตอนต้นจนถึงปัจจุบัน ณ ขณะนี้เนี่ย ขออุทิศให้แด่บิดามารดาของข้าพเจ้านะ ที่มีมาแล้วในอดีตจนถึงปัจจุบันชาตินี้เถิด สาธุ พ่อ อย่าไปขออย่างอื่นอีกเด้ อย่าไปขอร่ำขอรวยเด้ มันสิซวย จักบ่ อย่าไปทำบุญเพิ่มบาปพวกนี้ ขอนั่นขอนี่มันบ่นั่นดอก ซวยตัวมันคิดพ้อ คิดพ้อ โอ้ย เฮ็ดบุญ เฮ็ดทำบุญทำทานมาหลายแล้วก็บ่รวย แน่ ผู้นั้นผู้นี้ก็ยังเจ็บยังป่วย ผู้นั้นยังบ่ได้อำนาจยศถาบรรดาศักดิ์ บ่ได้เป็นไปตามนั้นตามนี้ มันตัดทางบุญ จักว่าล่ะ สองอันนั่นแหละ มันยิ้มๆ อยู่นะ มันเอาดีๆ ล่ะ มันเซาแล้วบ่ เซาแน่แล้วบ่สู เซาจักหน่อยบ่ สูจะไปขอมันสิได้มาเองดอก บ่ได้ก็ซ่างแม่มัน หน้าตายคือเก่าล่ะ อีหยังก็เลย น้อยยายน้อย อันนี้นางเอกทางสกลยายน้อย ต่อมาก็ครูแดง ครูอ้วน นางเอกทางตลกสกล ครูอ้วน จักลาวซื่อว่าจั่งใดดอก ว่าจั่งซั้นแหละ เอาซื่อใหม่โลด พระราชทานให้แล้วเนาะ พระราชทานซื่อแนวมื้อนี้ให้แล้ว ว่าจั่งซั้นแหละ ให้ทุกคนเอาไปพิจารณา ใส่ใจลองเบิ่งเด้อ จริงหรือบ่จริงแนวใดก็แล้วแต่ไผแต่มัน ความเชื่อบังคับกันไม่ได้นะ เพราะว่ามันเป็นสิ่งที่อยู่ในใจ ร่างกายมันขังคุกไว้ ผูกไว้ก็ซ่าง แต่ว่าใจบ่อาจสามารถอยู่ในกายได้ เพราะว่าความคิดทั้งหลายย่อมแล่นไป ไปอยู่นำบุคคลผู้อื่น ไปอยู่นำความรัก ไปอยู่นำความเกลียด สองอย่างเท่านั้น คนเฮาจึงเอาความรู้สึกนึกคิดของเจ้าของไปอยู่กับบุคคลผู้อื่น สัตว์อื่น สิ่งของอย่างอื่นๆ อีก เคยสังเกตเจ้าของบ่บุแหล้ว เคยอยู่กับเจ้าของจักเทื่อบ่ แม่นบ่ หมู่นี้ก็เลย มันเคยอยู่กับเจ้าของอยู่บ่ อย่ามาเว้า อยู่ตั้งแต่ตื่นขึ้นมันคิดหาเงินอย่างเดียว ปึ๊บขึ้นมามันสิไปหาหม่องหั้นผู้นี้ ไปหาผู้นั้นหาผู้นี้ หวังว่าเขาสิซ่อยเหลืออันนั้นอันนี้ได้ ทำกิจการของเจ้าของให้สำเร็จเนาะ ถ้าไปถืกผู้ซังก็คิดจะตีปากเขาอยู่ว่าซั่น นั่นแหละ วิญญาณคือหยัง เครื่องรองรับความรู้สึก เวลาเฮาโมโห นั่นแหละวิญญาณ ความรู้สึกหยัง รู้สึกเกลียด รู้สึกไม่พอใจ รู้สึกคับแค้นใจ ตัวนั้นแหละ ไปตีปากเขาอยู่เนาะ แม่นบ่ล่ะ ถ้าถืกผู้ฮักเด้ก็ไปยิ้มหัวปรุงแต่งอยู่ในหั้นแหละ นั่นแหละเอิ้นว่าวิญญาณมันเป็นไปรับความรู้สึกตัวนั้น ระหว่างสุขระหว่างทุกข์ สุขก็ว่าพอใจก็ได้นะ ทุกข์ก็คือว่าบ่พอใจก็ได้ คับแค้นใจก็ได้ แปลออกมาว่าจั่งซี้แหละ แปลออกจากความรู้สึก เอาความรู้สึกเจ้าของเป็นที่รองรับเด้อ บ่ได้แม่นเอาแค่ว่าหนังสือมีความคิดเห็นถูกต้อง มีความคิดจั่งซั้นจั่งซี้ ลงโตกันดี แต่ว่าบ่เข้าถึงเจ้าของ ผู้ใดอยากอยู่กับเจ้าของได้ให้จับลมหายใจติ เด้อ บ่ คนแต่ละคนบ่ฮู้เมื่อว่าเจ้าของหายใจเด้เนาะ แม่นบ่ล่ะ ทุกคนนั่นแหละ แต่ว่ามันหังบ่ตาย เพราะว่าหยัง มันเอาความรู้สึกนึกคิดไปอยู่กับบุคคลผู้อื่น เลยบ่ฮู้จักว่าเจ้าของหายใจ ถ้าอยากหยุดภพชาติการเกิดลงมาให้สั้นเข้า ให้พยายามอยู่กับลมหายใจให้ได้ ภพชาติเกิดขึ้นแบบใด เกิดขึ้นจากความคิดปรุงแต่ง แสวงหาในความอยากได้ อยากดี อยากมี อยากเป็น แล้วเกิดเป็นความรู้สึก คืออารมณ์ที่ยินดีพอใจ นั่นแหละ มันไปเกิดขึ้นแบบนั้นแหละ ฉะนั้นการดับภพชาติคือการหดสั้นความคิดย่นเข้ามา แล้วมาอยู่กับลมหายใจ มันสิบ่เข้าใจอีกแล้ว หันใจเข้า หันใจออก จักว่าล่ะ อยู่ส่ำนี้ แล้วก็มีคำบริกรรมเป็นเครื่องประกอบก็ได้ บ่มีก็ได้ ได้ทั้งนั้นแหละ เอาพุทโธดีที่สุดนั่นแหละ เพราะว่าพุทโธเป็นชื่อพระนามของพระพุทธเจ้าเบิดทุกพระองค์ และเฮาสิบรรยายคำว่าพุทโธนี่ กัปหนึ่งสิ้นไปก็ยังบ่เบิดเด้ อย่าคิดว่ามันน้อยเด้ พระพุทธเจ้ากับบรรยายสรรพคุณของพระพุทธเจ้าด้วยกันเองในหนังสือ ว่าแม้กัปหนึ่งสิ้นไป ความดีของพระพุทธเจ้ายังไม่สิ้นไป ธรรมดาบ่ เฮาคิดได้แต่ส่ำนี้แล้ว ของเฮาบ่มีสมองเนาะ เป็นจั่งซั้นแหล้ว บ่มีสมองก็เลยคิดบ่ออก อีกอย่างหนึ่งตื่นขึ้นมาก็เล็งใส่เงิน เล็งใส่คนนั่น เล็งใส่สัตว์นั่น สิ่งของนั่นนี่ เฮาบ่เล็งใส่หยังเด้ เล็งใส่ฮูดังนี่โลด มันเป็นเอาเอง คำว่ามัน ก่อนมันสิเป็นเอาเอง มันฝึกพอแฮงอยู่เด้ ฝึกมาจนกว่าว่ามันสิเป็นเอาเอง นั่นแหละ แต่ละให้เข้าใจตามนั้น สำหรับบุคคลที่ฟังอยู่เบิ่งอยู่ก็ตาม ผู้ใดสิร่วมบริจาคทานเข้ามา เฮาก็รับบริจาคทาน เพราะว่าเฮาเป็นคนทุกข์ จักบ่ล่ะ เฮาบ่มี เฮาเป็นคนบ่มี รับบริจาค แต่ว่าเงินสินำไปสี่ส่วนเด้อ หยังล่ะ ธรรมทานก็คือการทำหนังสือสวดมนต์ของพวกเฮาเอง เป็นบทการแสดงธรรมของพระพุทธเจ้าต่างหาก วิหารทานคือการก่อสร้างในการเติมแต่งโรงครัวให้ขยายเพิ่มขึ้น และทำทางจงกรม มีการมุง มีการแอ้ม เพราะยุงมันหลาย ยุงมันหลาย แล้วก็ไถ่ถอนที่ดินอันที่ติดอยู่ในธนาคารนั่นเอง ไถ่ถอนที่ดินของเฮาเอง แล้วก็สังฆทาน เงินส่วนหนึ่งเฮาก็สิใช้ในการซื้อของไปถวายวัดอื่นๆ มั่ง นั่นแหละ สี่อย่าง ให้เข้าใจตามนี้ สำหรับบุคคลที่โอนเงินเข้ามา ให้ตั้งใจอุทิศในวันขึ้น 15 ค่ำเดือน 7 สิฮอดใกล้ๆ นี่แหละ ในมื้อนั้น นึกๆ เอาอยู่ในใจ ด้วยอานุภาพแห่งพระพุทธ พระธรรม พระสงฆ์นะ ขอผลทานหนึ่งข้าพเจ้ากระทำนี้ ตลอดทั้งบุญกุศลที่ข้าพเจ้าได้กระทำมาแล้วตั้งแต่อดีตตอนต้นจนถึงปัจจุบัน ขอบุญนั้นจงถึงแด่มารดาบิดาของข้าพเจ้าเถิด พอ ส่ำนั้นแหละ เอา พอ